ဤဆွေများအားလုံးပဲမင်္ဂလာပါရှင်အခုဆက်လက်တင်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးရတော့စာရေးသူချမင်သူရေးသားထားတယ်ကလတ်တောင်မှာမြတ်တာလက်ဆောင်ဆိုတဲ့ဇာတ်လမ်းလေးပဲဖြစ်ပါတယ်စာရေးသူကိုလည်းအထူးကျေးဇူးတင်ပါတယ်ရှင်ဤဆွေများခန်းစားနာဆင်ပေးကြပါအောင်ရှင်ကျွန်တော်တည်ထောင်ထားတဲ့ပန်းကပ္ပဆက်ဖွဲ့ကြီးရဧရာဝတီတိုင်းငပုတော်မျိုးကကပြဖို့သုံးရက်မြတ်ကြုံပြီးတော့ရောက်သွားတယ်။ငပုတော်မျိုးမှာကပြရမယ့်ပွဲကဖျားပွဲတော်ချက်မဟုတ်ဘူးကြားပွဲ။အဲ့ဒီပွဲကိုငပုတော်မျိုးနဲ့ပွဲကန်ထရိုင်ဥဆုပ်ဝင်ကစီစဉ်တာ။ကန်ထရိုင်ငါပွဲဖြစ်တော့ကြောင့်ကျွန်တော်တို့ဆက်ဆက်ရစနေမောင်နှံကတိတ်ပြီးတော့စိတ်မညစ်ရဘူး။ဆက်ကပွဲရမတိုင်ခင်စက်ယုံကိုချုပ်တင်ရောက်ရှိနေခြင်းအတွက်အခက်ခဲအနေကျင်တော့ရှိတယ်။ဆက်စရာနဲ့ပွဲကန်ထရိုက်တို့ပွဲငါစာချုပ်ချုပ်ဆိုကြတဲ့စာချုပ်ထဲမှာကန်ထရိုက်တီကတာဝန်ယူရမယ့်ချက်တွေကဆက်အဖွဲ့ကိုကပွဲရဲမတိုင်ခင်တရက်ကျွတ်တင်ပြီးကမဲ့ဆက်ယုံကိုတည်ယူခေါ်ဆောင်ပေးရခြင်းပဲဆက်စရာဘက်မှာအဓိကတာဝန်ယူရတဲ့ချက်မှာစာချုပ်ချုပ်ဆိုထားပြီးသောဇက်ကရက်အမီ၁၁ဖွဲ့လုံးကိုထိုဆက်ယုံကိုရောက်ရှိဖို့ဖြစ်ပြီးဆက်အဖွဲ့မှာပါရှိတဲ့ခေါင်းဆောင်မင်းသားမင်းသမီးလူချင်းတော်မအစပညာရှင်စုံလင်အောင်ပါရှိဖို့အရေးကြီးတယ်။ပြက်ကွက်ခဲ့ရင်ကန်ထရိုက်နဲ့စာချုပ်ချုပ်ဆိုထားတဲ့ဇက်ကြီးရဲ့သုံးစောက်ကိုဇက်ဆရာဘက်ကပြန်ပြီးတော့အလျှော့ပေးရတယ်။ဒါကြောင့်တချို့သောပွဲကန်ထရိုက်တွေနဲ့ပွဲငါလိုက်ရသည်မှာတစ်ခါတည်းရန်စိတ်ညစ်ဖို့ကောင်းတယ်။အများဆုံးစိတ်ညစ်ရတာရေကိစ္စလူပေါင်း50နီးပါးပါရှိတဲ့ဆက်ဖွဲ့ဖြစ်တော့ကြောင့်လူအမျိုးမျိုးစိတ်ထွေထွေဖြစ်ပြီးတယောက်တစ်ပေါင်းနဲ့ထိမ့်ဖို့ခက်လာတယ်။ဆက်ဖွဲ့အနေနဲ့တနေရာမှတနေရာကိုနှိမ့်ချင်အမီပြောင်းချွေကြရသည်မှာပင်ပန်းနှွမ်းနေရတယ်။ဒါကြောင့်ဆက်ယုံတယုံလျှောက်တာနဲ့ရေမိုးချိုးပြီးအနာယူရှင်သူအများတယ်။ထို့အခါရေကိစ္စအဆင်မပြေသောဆက်ယုံကိုရောက်ရင်ဆက်ဖွဲ့သူအဖွဲ့သားတွေထံမှဆူညံပူညံသံတွေကိုကြားရတယ်။ငပုတ်တော်ဆက်ယုံကိုစမကမိ၃ရက်ကြိုတင်ပြီးဆက်အဖွဲ့ကရောက်နေလို့အဓိကပြဿနာရှိကိစ္စပွဲကန်တထိုင်ဥဆော်ဝင်မှာငပုတ်တော်မှနေတဲ့ဆိုပေမဲ့စမကမိရဲ့ဖြစ်တော့ကြောင့်ဆက်ယုံကိုမလာဘူးသူ့ရဲ့အိမ်ကိုတွားရောက်မေးမြန်းတော့လေပွဲပမဲရရှိရေးကိစ္စလိုက်နေသည်ဖြစ်လို့မအားလက်ကြောင်သိရတယ်ကျွန်ုပ်တို့ဆက်အဖွဲ့လဲငပုတ်တော်ကိုအခုတစ်ချိန်သာရောက်ရှိဖူးသေးသည်ဖြစ်လို့ထိုရင်းနေရစိမ့်နေတယ်ဆက်ကရမဟုတ်တော့ကြောင့်ဆက်ယုံမှာမိမလင်းစီမှာပြဿနာမရှိဘူးဆက်ဖွဲ့သားအားလုံးညမောင်တာနဲ့ဖျောင်းတိုင်ထွန်းပြီးနေတယ်ထင်းအစဉ်စင်မရှိသည်မှာလည်းပြဿနာမရှိဘူးနီးဆက်ရထင်းတို့ထင်းစားတက်ကင်ကြောက်တွေကိုကောက်ပြီးတော့မိဆိုင်လို့ရှားတယ်အခက်ခဲရှိဆုံးကတော့ရေဆက်ယုံမှာကွင်းထီထီကြီးမှာဆောက်ထားသည်ဖြစ်လို့လူနေအိမ်ရှင်နဲ့အနှဲငယ်တော်လှမ်းနေပြီးတော့ရောက်ဖူတဲ့ရက်တေတာမဟုတ်လို့အစိမ့်တက်တက်ဖြစ်နေတယ်။ရေတွင်းရေကန်ဘယ်နှမှရှိမှန်းလဲဘသူမှမသိဘူး။ဒါကြောင့်မနက်မိုးလင်းတာနဲ့ညနာသစ္စရာရေတောင်းမရှိဘူး။ဒီလိုနေုံမြနဲ့ပြီးမှမဟုတ်တော့ကြောင့်ကျွန်ုပ်တို့ဇနီးမောင်နှံရေချပုံတော်ဖွင့်ရတယ်။ဆက်ထဲမှာကာဆွဲစိတ်မိုးကိုမုတ်ဖို့ပေးတယ်ရေတစီခတ်ပေးဖို့ချုံမော့ခံရတယ်စိတ်မိုးခတ်ပေးသောရေတစီကိုညနာသီးရှုံကလွှဲရင်းအသုံးမပြုရနဲ့ထမင်းဟင်းချက်တဲ့အခါမှသာအသုံးပြုဖို့အမိန့်ထုတ်ထားရှာတယ်ဇာအဖွဲသူအဖွဲသားတွေရေမိုးချိုးရံကိုတော့မိမိတို့အစီအစဉ်ဖြစ်တာလျင်အဆင်ပြေသလိုဆောင်ရွက်ဖို့ပြောရတယ်အဲ့ဒီအစီအစဉ်ကိုစတုစတားတွေအားလုံးကသဘောကျတယ်ပါကြောက်လဲဆိုတော့သတ္တုသတ္တာအများစုကတမျိုးတရွာကိုရောက်တဲ့အခါတိုင်းထိုရက်ကလူတွေနဲ့ရင်းနှီးကျွမ်းဝင်စွာနေထိုင်ကြတယ်ရင်းနှီးအောင်လဲစူးစမ်းတယ်ဒီလိုရင်းနှီးမှာသူတို့ရဲ့ဝမ်းပိုက်ရဆုံးမယ်ဆက်ဆရာချက်ကြွေသောသတ္ထမင်းဆက်ဟင်ကိုဇက်ထွက်တီမှာစပြီးစခဲ့တယ်စားချင်းစိတ်နေတယ်ဆက်ဆရာအနေနဲ့လဲသတ္တုသတ္တာပေါင်း50မြောက်ကိုနေ့စဉ်ထမင်းနှစ်နှစ်ကျွေးရသည်ဖြစ်လို့
ตินตินเดหิงกูเป้ชัดจุยนั่งเดปงมาหิงตะข้อกูเตี้ยวเลยจีวิปงจ้าสนิพิตาชิดวันเนทเทปิดาทำไมมาว่าจีไล่ปวยตังลูชาตัวเลยหิงกูรอไล่ปวยทำมาปีบูตะขาเดียนสัสยานิพิโอชูกาเนบีสัชงตัวขามาสีเพียงหิงตะข้อดาวมาชั่มจุยนั่งบูงาอาคามาป่าเร่เช่นบางช่วยกระสุนย้อยเช่นยิ่งหิมยานเนต้านับป่าตัวใหญ่เร่วันวันมชิดาสนาตอนนี้เรามาสัสยามยาจุดเรื่องมาเช่นบางในกระทรวงยุติธรรมเห็นไหมถ้าจำมุสตุสตาตชัวสยองตยองกุยชาวดานเนทวิชาการลู่ดินเนคิมมินยินีอาไม่พ่อเร่ทวูดินเนยินีคิมมินตัวเร่ขามาตัวไปจุดตัวทำให้สาวเวกูตัวยาวสาตาวเดตีรอตัวแย่ไปมาหัวเป็ดจะงาดินเนไม่พ่อเป็ดเดมเข้าบูลาเซอร์พอยมีอามาติยาได้ไหมเอ็งทำไมหิงแกตัวชัดจุดตัวเซอร์พอยสูรุชามาชาตาบีเมจันโอดูสนิมเอาหนามาสัสยาสุดตัวเลยสัตมาสิสิมฮอลลุเซอร์ท่ารีกูก็กำมติอูปีโรจันโอดูสนิมเอาหนายเสียงกาตบ้าตัวกุญยินตัวเสียงเนทันทูท่าตัวเสียงยาสิลุจันโอดูพอยมาสัตุสัตตาอาลงกูจันโอดูเนตเสียงเดตวันเดท่าเรแต่จำมือจันโอรุสาเรนีดูเซอร์พ่อกูเลยจุดเลยจันโอรุกูได้เลยเซอร์พ่อมาชะตัวเหงกูจันโอรุเย่กูได้ยูบีแล้วงาอังชุดาสาเรสัสยาสุลุจันโอรุสนิมเอาหนังด้วยติชาชะสาตัวเหงมิชูจำพันจำคามาตาสาเช่นตัวยากูติชาชะสาเรยาตัวอาพีเซอร์พ่อนีดูสัตมินสเหงกูเป้สาลิชิตัวเจ้าเซอร์พ่อตูพ่อตาริกาจันโอรุกูลิซาชิเกเนจันโอดูกะเลยเซอร์พ่อตาริโบอสัตยาวเดถ้าเจ้าตชาเซอร์พ่อมยานีดูฉันตู่ฉันตาริเนยองโนจึงกูจันโอกะตามยันไหนเดคูงับปุ่ดอมยูมาชิกิซาคเคปเชนิลูฉันแน่สิ้นพิจารุนิพุควิมพิวเดจันโอดูสนิมเอาหนังกูฉันตู่ฉันตาริกาเจสุดเดมสงบูดิลูเนจันโอเย่ปังกะบาเซอร์พ่อจีมาเงาปุ่ดอมยูมาสกาโพจุดเด่นชาวเคติมานัญญาเอชาบีนาวตัญญานันนาเนเนเอบีตอนนามาสับเวกาปูยันพิเดปวยกันไทมาเลปวยกายันปามเมยาชิบีพิจาวลาพยอตวาเรดาเจ้าปัทมาญากาบยายาเมซิเซมยากูสับเวกูจุดเด่นมาจ้าทาบีตอนนาวเซเอเลเอนาชูไลมิเดอนาอยู่ดีสุนัยตอเลจันโอดูสนิมเอานามาพยาธิยาเนี่ยแต่เชิงด้วยกูเนี่ยยาเร่จนเอาเธอจนเอาเยสันนี่กับพยาธิยาปุ่มเย่เร่สกายาติพิเศษสมกายาติพิเศษพยากรยิสุบีสงการลูชินปัญญาจังกับลูชิมยาเมียดันพิวเร่เสียงตัวยงกูชอบแต่งเล่จนเอาตัวเย่เอ็มมาเป็นสองตัวเร่พยาเส้นดูตัวเน่พยาจังสองกูจะเส้นบ่มาจึงพิชูติสวาวพิวเร่นี่สิญาสิสิมีอมวยไรทุนยิบุโสเลยไปยิบประธานตุซาติเตียมยาวชุพัดเดคงรอปฏิกูใส่เดจันโอดูสนิมเอาหนังเย่มวยนี่ไรตัดตัดลุซาเลยวันนี้ยาตัดว่าปังกูนี่สิเบย์มีตาปุ่มยาไปวิเดจิโร่เล่าตีมาเตียนตะขาจันโอการอเปียกกว่าแค่ตัวเลยสนิแต่มาตะขามาเปียกกว่าจิมชิวถ้าจำมูลจันโอดูสนิมเอาหนังเนตกว่าจันโอดูเย่ปังกะบาเซอร์พ่อตู่พ่อตาริกาจีจีมามาทุกข์อันเดียสุลุตะขามามาจงสงผู้ผู้จันโอดูสนิมเอาหนังหาปะดูมาเชื่อมกุฎบุทับิเมจันโอดูเซอร์พ่อรีตัวลากาพยานียาตันียากะเอียวรีดันรีมาตาพิจตัวเจ้าชิลังเคยจีอัญญาทรงตัวยาเรทับิเมป้าอันเดียปะลุทุกข์มิวมาจงด้วยกายจิมชิดาเจตนาต้องบายเย่คงเจสุเจ้าลุจันโอดูชงจีท่าเร่ถ้าเจ้าลามาพยอดบุจันโอเยสนิมามาจามาจ่าเอ็มมาเลชิเดตูมีมาเดเอ็มมาดูมาตะขาเดียนโจเดนไม่มีอารมณ์อยู่ตะขาเดียนพิจัดเดอุปมาอาพีตูเยเอ็มมาเทมาตูเยไม่เข่งจีกูเซยงบอมาด้วยอะไรลุเอ็มมาบากะมาจ่าเข่งตูเยไม่เข่งเซยงต้นเนียจางตะเถิงกูจ่ายอะไร
ดาจามูตุมาเอ็มเมย์ยินจนุมาตรีจีสวาทาบิโดซินเจียเรจนุวาดิลูมาฮอบูเอ็มเมย์มาเคเรมาพูเดเอ็มเมย์กะตะขามาเยเยเยยามิชูทำไมลงตัดสีชาวเดเอ็มเมย์มิโอตาพิลิพิทาชีเรทุดูชาชาเอ็มเมย์สุลูจนุเยอเตลิเซจอลาเรจีตะขามามาพูดาบิเมงบุตรยาวปีสนานียาเรตัตยามยาวยามาทุสันโนเอ็มจิโกจันนงยิ้มเดเอริเอ็มเมจันนงอภูอแมนตะเกส่งด้วยเขียาเรพิเศษตะคุเกตุจันนงเยสิทธิ์เทมาเช่าพิมชาบุจันนงเยเอ็มเมจังโกสนีเตกุบเจ็บยาโรจันนงเยสนีเตมาแต่สังสวาตุมาเอ็มเมมาเดจังโกเจ็บยาบีเนียวสลงเยเอ็มเมดริมาตะคุเทพิลุเจ้าอยากการเล็ดคู่เทตพงษ์สันเดพิเนตตัวเจ้าในยอดสลงอ้อเย่แต่ญาติแม่ในยอดเพียงดูไอ้แม่แม่เชิงกะแต่ใส่มูลูตียาเลยดาบิเม่ไอ้แม่แม่ตัวเจ้าอยากพงษ์สันเชิงควายไม่อยากเอาดูยินในบงกะแต่ใส่มูมาพิเนตไหนมูลูจะนกเทนเนะแต่เจ้ามูจะนกดูสนิมเอาหนักในยอดกูจีแม่เดไอ้แม่ด้วยกูมาจากคณะสมยุบเปลี่ยนบีดอเจ็บยับที่เขจาเลยง่ายเอ็มมาเทมาวิพิวสินเจเนี่ยพูดยาวง่ายใช่ไหมกระดกคู่ไก่ทาบีโดง่ายลำบีเดบีโดเมเนอพานเนียจางจูชีเดะเดจีเนียสาบีมิงกุอปากุญีเมเดง่ายบาติลากูเนี่ยเอาเนี่ยตระวารีปอมามีดาธาตนาจนาเซมวยบีตัดตัดลุสาเชตนาตงบานเนี่ยมีอปาสยาตมากูเปโรมามะเมเบเชยูตัดตาชาง่ายตาจีบวาไลเมลูพิโอบีโดเปียวตัวเดจม้าเอ็มแม่เธอมาเลยวิพิวสินเจเน่อาแต่เชื่อเสลาชิเมลูทยาเดอพ่อเดียวจม้าชิมาไล่เฉดปีโดงัตมีเนอพานียาจางจูดุยสัสเดเชตนาตงบาอามีอภะสยาตมะกูอเมียดันสิกเดงาบาติลาเศร้าไทยเนตระวารีอปอมาเลยมิตาทาบีตระวารีเอตากูซาชิมาเลยชองจีเดแต่ยาบาวนากูเลยปวามยาเดมิตาปูอเมียวีเดเอรีอัตวังตมีกูอภากุญีเศร้าเช่าจามแม่ตาวิชิเดเดอโลเปียวบีดอพูกาตุลัดเชกากลักกูจะมาอุลันปีเดปีดอติกลักกูเชยโยเตเตทาบีเชยงจีจีเนสุดองบาสุดองพี่เล่แม่โลเปียวบีดอพูกาเปียวตัวเดดิโลเนจันโอดูสนิมานามาจันโอดูเยทุสันโตไอแม่จังรีกูจันโอโดซับพ่อแดงมาลุดเชือกูเปียวพิษตัวเลยจันโอเยซับพ่อแดงมาชายวัยปั้มมาดีเสียเสียงบาบัวจันโอโดเธอแต่ยวยจีเลยมีคนตาวินชุดฮาตูอปาอุลามังกะอัตคนนั้นเสียมาชีเลยถ้าเจ้าอุเซียงบาบุเนอุลามังดูกูเปียวพิษรอตรุ่นเนยอกอันอมสมบูซับพ่อแดงมาลุชินดอลุงเงาเป้าซาดุกะจันโอโดเยกวยมาจันโอโดกูยาสามยานาพิบีตัวกลัดรีและสองปีตัวเดเลสูดีเดไปมาเลเอติกลัดรีสัตยามองนั้นสัตชงดามยาลุสัตเสียชาวขยาเดตูบาร์เดจโนโรกูมาจ้าจะจ้าพิโอสูเดจโนโรสนิมองนั้นฮะเจเย่พิสูดูเยสกากูมาจ้าเจียงสองมีจโนดูเยเอเมจังกูเลมาพิโอโรเบสัตสิ่งในวีดอไม่ท่าจ้าเดทุนีมาปฐมัญญาพีสบวยสาดิงกับยามีพิลุสบวยสิ่งปีศาจก้าในจีอัตวะโลอาดารีสังยนิยาตัวเจ้าไอ้แม่จังรีกูโลอัลยาไม่เปลี่ยนปีตาพิจตัวเลยสบวยปฐมัญญาก้าปีตอนนอกไปจโนเย่ปังกระป๋าสบวยกองเตรมาอาจจะเทมาฮูลิตจะเจอพิจตัวเลยตาเจ้ามูสักกันไทยมาจโนดูสบวยเทกูลาบีโดยินดีช่วยด้วยเลยโลอาเดชีมีทมิซาติมยากูเพื่อส่งเอาสังยนปีเลยปีโดจันโอดูสัตยานในของสองมินตามินตามีมยาด้วยจัตตาหินจะใช้ปูไลตีเลยกันไรมยาในสัตสังเกตผู้เดจันโอดูสัตยาด้วยจ้าผู้ปีตาปมเจนตะโบกูเปลี่ยนแลน้าเท่าเนียตะลุเปทุเดียนยามาปวจีปริตตุยมยาปยาลาลุสักกันไรแนงเหมยาเดน้องสองยามาชงกวยชงฉันอังอาเปจิชูจัดตัวจ้ากันไรมาอเมียจิมยาเดจันโอดูสัตยาด้วยไทยเดินตัวสัจจิกูใช้อยู่ทาบีตาพิลูมวยเจอเมียในป้าสวัสดิ์ชาเร่
จนดูสบวยแยกองตรีมางบุดมอยู่ในมาตสินเจนันตัวเลียป่วยงารีตะพ่อยพ่อยเจ้าลาเจมยากูโดยชาเลยงบุดมอยู่เซยงมาเป็นนักเถอะกันไรใช่ป่วยนับป่วยงายังขยับปีตะป่วยเลี้ยงป่วยฉีต้องหยิบเชลูป่วยฉีเช่าฉีกาโพเอซิสวาชาเลยเดจนดูลูชินเนสเจกูเลยนี่ไหนต้องขันลูชาเลยจนดูเซยาสนิมเอาหนามาจินูชามียาเลยเซอร์เพื่อตู่เพื่อตาดีเลยเพื่อชิมยาดูลาลูวันตาจายาเดงบุตรเซยงมาต้องยากาบีบีชินเพื่อกูแสดงมาฮบูจาเรมาต้องลิชันนายาเมเพื่องาตูรูเย่ลงเงินตบว่าเซอร์เพื่อกูตะชันจูตะชันพูตาวินชูที่ยามยาเรจูยอบบ้าตาวินชูเรเพื่องาเนเรเซเซียเลจูกูตาลียงอุซาเปสาจูชูยาเรอปูรอเพื่องากูตาวินมาเปบูพาลูเลยสุดซายาติดแน่ด้วยชั้นเส้นอะไรป่วยงาทายาติมาลุ่นแน่เลยตะป่วยตัวกับปีทุบป่วยมาตะเส้นป่วยงาตูน้อยเชื่ออากูจีวีเส้นไล่กัดตัวจ่าตามยาเลยอามาเงาปุ๊ดออกมางาป่วยกับปีเย่พาลูสกายามันไม่ติดเดียวงาป่วยไม่ใช่เย่ใส่ยงชีเดชกูชาปีดอกอุ้งชูตัวมือใส่กูท่าเลยตาเป็นแม่กังกังท้องมาสานเนกบุตรเสยงมากันไรป่วยนับป่วยป่วยชีเช่าชิงงานไรจ่าเลยตาเจ้าป่วยงานได้ลู่ดีลาจูกูกบุตรมาไปทันเศร้าหนีดอเมลุจนดูสนิมเอาเนินได้เป็นบีดอส่งเพียงไรเดท้องสันใจสับป่วยปีตัวดานเนกันไรเอ็มยันหากรมตัวยาดูตาเป็นแม่เสยงกูรู้ชัดเฉยมาเช่าตีเบท่าจึงกูจนดูเย่สิเดมาใจบีเจสุตินเนียเลยเสยงอันนี้ตัวไอชีอุชอยลูจีด้วยกูเซอร์เพื่อเตียนเนียนในองค์มีจังเจ้าท่าตลุกันไรอุซาวิงกูเพียงไม่สวยยาดอบูตาเป็นแม่เซอร์เพื่อตรวจช่วยตรงยี่กิซามาจีเจ็บจะตนาพิลาบีทุกทีจะนั่งดูเซเซียสนิมเอาหนังกาปูโมตุคาด้วยอะไรสตูสตาริยาสับเพื่อการเรื่องยาด้วยสตูสตาริเนเขมียินีตัวจารามูตัวเขมียาเอ็มยาซิกูเล็บตัวยาวจับบีชิมูชูทมิซานเนสิมจีนีเดจนูดูเซเซียไคเนจาก้าสวยสิมูเดียวจนูดูเยนามามชิวสันนาตอนนี้มูตุกุเลเอพิบเยลุมิชาบูถ้าจังมูลูจนูดูอัตรวยชิคะไคเมตัวชาบานีเดชิมูชูยาดีมาในยาชิตัวบีพิลูจนูเลมันนินัยโดถ้าจังมูสนีเตเนตันเป็นยาเดไม่มาเยงาโรยิมาชูเบมันในนั้นดูกว่าเอริโรเสยงชิบันนากาอินดันซิโกตัวบีโรกุญีดังเมเชโชจามเมมินเลไลเคตัวเมล่าเสยงชิบันตะขอตาตาวิโตอินดันซิโกตัวไลจาเรอินดันมาอินเซลงจอดขันชิลียาเปอินโกวิยามันขันนิพยานเนจโนดูเนยินนิจวนวิโตอินยามฮูลุวิยามะอิชิมาไม่เวมเยชิลาเรเอ็งได้ลุลุฉันได้วินเนปิลุอูสวาลุยลุเชด้วยตัวเอ็งกูตาวินเมลุเซกูทาเรทุสิเอ็งฉันวินตุคุยดื่มมาอัตตนาเซเชไม่คลีเดียวทว่าลาเรถ้าจำมูทุไม่คลีกูหลังขอบีเดอไม่พ้นไหลเดไม่คลีขนาดเวอูดัวฮอดีปังกับบาสเซอร์พวยกาเซเซียบาเซยงมาเชคเคชิลุเชไม่ช่วยร้านในยาชีบีนับวีต่อเหยื่อตัวเล็กขักแค่ชิ้นเดียวอุดรกุญีปาลากเวฮาวบาร์เอตมีเย่ดอรอมาขักแค่ชิ้นเดียวกุญีนายเย่กุญีปาองฉันนี้แต่ยาบาเมนคลีทำมากุญีดาวน์เนาะเรื่องกุศลสิ้นปีตัวเร่เมนคลีอาจะนกดูฉันนี้เมาหนังกูตุมาเย่เอ็งเบาตะพูเพิ่มตะกาบชิ้นตัวเจ้าเอ็งเบาตะไหลเด้อป้าเย่ฮอดีมาเอเดรีปาลาเร่มิงคลีตันจาลูจีเดียวเอ็งแท้มาทอลาเร่จนเอาดูกูเปียงชวนสวนลูกสบีเอ็งบอมาเนียทันเข็มไปเร่มาจากเห็นเชนวิจันและพับป่วยมีเนจนเอาดูกูเอขันจูมวยยินสกับเจ้าพิจาเร่ดีโลกแค่แค่ชิดามีสสวาลาเบียวโยบ่แต่ยัดแต่ยว่าแต่เนตเจสสุดากูไม่อยากพูดยินดีโลเบตุขัดด้วยดัจจาเร่เจ้าตัวเอ็มมาเราป้ามาอามนาเนอคุมาด้วยจ่าได้สูบิเมส่วนมิวยินชาดุลุตบอทาเจ้าว่าสับเวกวัฒนามาป่าเรา
วยตุงญาตากะบีตวาเรบามันดาวมะตีไลบูตะมีโดวารอบาจิตะแลมะเมเนตุงญาสะลงโมลิ้นปอกเปียวดิโลเนตะนุโดซะนีหมอกนันคักแคผิดนิดะชีชูบูกิสะมาซินเปียวตวาเรตะนุโดอากุญีแคเดไอ่งชินอุบะจ่อมาตะนุโดแทอะตะแนงแกจีบี50จ่อคันมอกซูบูติยอกตะมีเล่2หยองเนตึตูเนไทเนบาตาเยโกเสวินซาบีตะตะลุซาบีดอไดท่านปะดีใส่นี่ตูเปตูยะตะมีเล2หยองกาตะตะลุซาเดยินเจ้ใต้มวยเดยุ่ยเยชอมอหลับปาเดโทเนยาตะนุโดซะนีหมอกนันอุบะจ่อโดไอ้มาเปตะนีกงนีบานีผิดแค่เดနောက်တနေ့ကန်ထရိုက်ဖွဲ့မှပွဲချို့တွေရောက်လာတယ်။ညနေ9နာရီရှိမှမော်တော်ဖြစ်ပွဲကူးမဲ့ကြောင့်ကျွန်ုပ်တို့ကိုလာပြောတယ်။ကျွန်ုပ်ကတဆင့်ဇက်ဖွဲ့ကိုကြိုပြီးပြောထားရင်ဇက်ယုံထဲမှာဇက်ပစ္စည်းတွေကိုတိမ့်ဆဲပြီးတော့နောက်ကျွန်ုပ်တို့ဇနီးမောက်နှံချေချိုးဖို့ဥပကျော်တို့အင်ကိုလာခဲ့ကြတယ်။ကျွန်ုပ်တို့ရောက်တဲ့အချိန်မှာဥပကျော်ကဝှဖြူစင်ကြဲဝှက်ပြီးဖျားကြောင်းဆောင်ချေဝဲပတိစိတ်နဲ့အတန်ကြာပတိစိတ်ပြီးတော့ထလာပြီးကျွန်ုပ်တို့ကိုစကားဆိုတယ်ခမရတို့နဲ့ကျုပ်တို့မိသားစုအခုလိုရင်းရင်းနှင်းနှင်းခင်မင်ကြရတာတကယ်တော့ဘဝဘဝရဲ့အကျိုးဆက်အကြောင်းဆက်တွေပဲလူတွေဟာတယောက်နဲ့တယောက်ပခုံးချင်းရှင်တိုက်ပြီးတော့တွားနေကြတာအများကြီးပဲဒါပေမဲ့သူတို့တွေဟာသစိမ်းတွေလိုပဲနေကြတယ်ဒါဟာဘာဖြစ်လို့လဲဆိုတော့အကြောင်းအကျိုးဆက်ဆက်မရှိလို့ပဲခုလည်းကြည့်ခမရတို့ရန်ကုန်မှာနေတယ်ကျောင်းငပုတ်တော်မှနေတယ်အမျိုးတွေလည်းမတော်ဆက်ဘူးပြီးတော့ခမရတို့တွေဒီငပုတ်တော်ကိုရောက်နေတာတစ်ပတ်လောက်ရှိတော့မယ်ကျောက်ကလည်းပွဲဝသနာမပါတော့ဇက်ယုံဘက်ကခြိတောင်းမလဲဖြစ်ဘူးဖြစ်ရှင်တော့တက်တိုက်ဆန်ဆိုင်ခမရတို့နဲ့မမျှော်လင့်ပဲလာတွေ့ကြတယ်ကျောင်းအားတော့ဝမ်းသာပါတယ်ဗျာဥပကျော်စကားဆောက်ဖြစ်ပြီးတော့မတက်ရက်တယ်ဖခင်ကျောင်းဆောင်ရှင်မှလက်အုပ်ချပြီးအငပြောပွဲရှင်မှာပစ္စည်းကိုယူပြီးတော့ကျွန်ုပ်တို့ရဲ့ဘက်ကိုလှည့်ပြောတယ်။ဥပကျော်ရဲ့လက်ထက်ကပစ္စည်းကိုကျွန်ုပ်သေချာစွာလှမ်းကြည့်တော့ကလက်ခွက်လေးနှစ်ခုပြင်းနေကြောင်တွေ့ရတယ်။ကဲ။ဟောဒီကလက်လေးတွေကတိတ်ပြီးထူချာစမ်းကြဲတယ်။လူရှင်တိုင်းလည်းမကြောက်ဘူး။ငပုတ်တော်ကနေလေးမိုင်ဝေးတဲ့ကလက်တောင်ပေါ်မှာသွားပြီးတူရတယ်။သွားတူတိုင်းလည်းအလွယ်တကူမရဘူး။ဒီကလက်တွေရှားဖို့ပထမဦးဆုံးမတူခင်ခုနှစ်ရက်တသက်လွတ်စားရတယ်ပြီးတော့တိတ်ထန်ပတိခုနှစ်ရက်ဆက်ရတယ်ခုနှစ်ရက်ပြည့်မှဆုတောင်းပြီးကလက်တောင်သွားရတယ်ကံကောင်းရှင်တော့ဟော်ဒီကလက်လေးတွေကြီးစင်ငယ်လိုက်ကိုခုထီရတတ်တယ်ငါးပါးတီလာမလုံးချုံရင်ပဲဖြစ်ဖြစ်တသက်လွတ်တိတ်ထန်မဝင်ရှင်ပဲဖြစ်ဖြစ်ကလက်တောင်မှာသွားတူလို့ကတော့လက်ချီပဲပြန်ခဲ့ရမှာဒီကလက်လေးတွေဟာတူတူချာချာရတတ်တာမို့စီပွားရဲ့အတွက်ဖိုးတန်တယ်ဒီကလက်ကိုရသွားတဲ့သူတော်တော်များများကကြီးပွားချမ်းသာသွားတယ်ဆဆရမောင်နှံကိုကြွားမြင်မြင်ချင်းတန်ရောစင်ဖြစ်မိတယ်ဒါကြောင့်လွန်ခဲ့တဲ့နှစ်နှစ်လောက်ကမှကြုတ်ရှားလာခဲ့တဲ့ဟော်ဒီကလက်နှစ်ခုကိုကြုတ်ရက်လက်ဆောင်ဖြစ်ဆဆရတို့ဇနီးမောင်နှံပေးလိုက်ပါတယ်ဒီနေ့ရစပြီးကြမ်းကြမ်းမမချမ်းချမ်းသာသာရှိပါစေစီပွားဥစ္စာတိုးတက်ကြပါစေဥပကျော်ဟာခြေလျားစွာရှင်းပြပြီးကျွန်ုပ်တို့ဇနီးမောင်နှံကိုကလပ်တစ်ခုစီလှမ်းပေးတယ်ကျွန်ုပ်တို့ဇနီးမောင်နှံလည်းဖျားကိုဥတိုက်ပြီးဥပကျော်ကိုကျေးဇူးတင်ကြောင်းပြောပြီးတော့သူတို့မိသားစုကိုနှုတ်ဆက်ပြီးဆဲယုံပြန်ခဲ့တယ်ဆဲယုံကိုပြန်ရောက်တဲ့အချိန်မော်တော်ဆိုင်ကိုစပစ်စီတွေတက်ယူနေပြီးဒီနောက်ကျွန်ုပ်တို့ဆက်ဖွဲ့ပွဲကျုံမြလာခေါ်ရနောက်ကိုလိုက်ပါခဲ့တယ်ငပုတ်တော်မှာငပုတ်တော်အနောက်ဘက်ကိုယ်သိကိုယ်တန်တို့ဇက်ပွဲကူရမည်ဖြစ်ရာညနေ9နာရီတတိမှာဇက်မော်တော်စာထွက်တဲ့မော်တော်ပေါ်မှာအေးဆေးစွာလိုက်ပါစီနင်းပြီးဥပကျော်ပေးလိုက်တဲ့ကလက်ခွက်ကိုကျွန်ုပ်ထုတ်ကြည့်မိတယ်ကလက်နှစ်ခုလုံးမှာရွှေတူဆိုင်တူကလက်ခွက်များကကြောက်တာစင်စစ်လည်းမဟုတ်ဘူးမြေသားတက်တက်လည်းမဟုတ်ဘူးကောင်းကြောက်များဖြစ်ဟန်တူတယ်မာကျော်ပြီးအပေါ်မျက်နှာစာမှာခွက်တတန်ခွက်ခွက်လေးဖြစ်နေတယ်အောက်ပိုင်းမှာခြေတော်တန်မနှိမ်မမြင်ခြေတန်သုံးခုပါရှိတယ်။အရှင်အဝိုင်းမှာလက်ဝါခန့်ရှိတယ်။ကျွန်ုပ်ကကလက်ခွက်နှစ်ခုကိုဖင်ပြန်ကောင်းပြန်ကြည့်ပြီးလေ့လာနေစဉ်ဒီမှာကျမအခုမှမှတ်မိတယ်။ကျမတို့အိမ်မက်ထဲကတိုင်းတကယ်ဖြစ်လာတာ
มีเจ้าดั่งมันเนี่ยมีนางกูกลัดดังกาตุรสินจียาไอ้แม่เธอมาเจ้าได้และส่งลาไปดับไปตีเนียสาบีตุรดุยจีบว่าฉันดับไปฮอดีกลัดเลือดกูจะอยู่ติดท่าไปซีมีเทปุสะอันเมื่อนางตาดุยเนี่ยติชาเสจอตั้งแต่ฉันเช่นท่าปีรอได้ทำผิวปีรอสุดดังจามะฉันก็ปีรอทันทีเดี๋ยวมาเข้าในเดะกลัดขวากูติดชาชาติ้งเสท่าเลยไอ้ที่นอกไปมาจะโน้ดูเสพยาชียาเสยงได้พยายามจังส่งเชมาทุกกระกุฏาชีบีซีมีอมวยนั่งตามยาเทบีพยายามจะหันด่ารีกูปุ่นเสดเนียนยามเปียวไม่เปียไอ้ที่เชมาซาบีจะโน้ดูเยสเสพมานายไม่ชี้สเปย์กายเดจะโน้ดูเสเสียตัวเนี่ยองชูปวยรีกาหุ่นเวตต่างเลยชาเดไอ้ที่เนียสเปย์ไปเตียงอาเซจก้าเขยาลุฉันเอาดูสนิมเอาหนังและเทมาหุ่ยตีแกยาเร่ฉันเอาเยสนิเทมาชาตนาตงบาจินยูจินอเมียมาเปียตัดลุสาตูพิจารณาจากมาจากคณะไอ้มากังดุยชาเร่ไอ้ไอ้มาดุยกับอเมียดันโจเปเร่ท่าเล่กะละควดุยเอโจจิสูรุฉันเอาดูชงจีเร่ฉันเอามาตะขาเดียนอปองเต็งดุยเน่อเต้าสามมาตัวจาวงาบาตีลามาเมียชีเร่ท่าเจ้าลามาติวฉันเอาชาถ่าเร่กลักขวัดขวามาอาซาหน้ามชีเบยกเชนเปียกตัวเร่ฉันเอามาน้ำยอตาตามาส่งพี่ยาเร่ฉันนี่ยาโรกลักขวัดขวากูฉันได้ใจฉันเอาเย่ละแถมมาชื่นใจเบยฉันเอาดูเย่ไอมาท่าชีบีพยานเน่ยันดาดุยกูทุกกลักขวัดเน่ซีมีอมุนันตามยาแท้ตัวปูโซมีเบยทุกเจสุเจ้าเป็นพี่เมย์ฉันเอาดูมีตาสูจะคู่ใจมาปูมาเปย์มาจ้างมาจ้าในไทยซาต้าหนังแกจ้าลีดอเร่ก็โกสูชามาชาพงจีเจ้าหน้าจ้างชีเร่อดีเทียตะจ้างว่าจ้างไทยพงจีป่วยกะอุกเกตุมาลาตาเป็นแม่ชาลูกด้วยยาโรอุกวัดยาจ้างลูกไปขอจาเร่ปาลูเลสุโรอุกเกตุมาลาไอยังกสินเนเร่จ้างเวงกาเจโรตีเป็นซาเป็นด้วยมีอาชีพเบชวนทายาคลีรีเตี้ยตีปอเดค่ะช่วยจ้างในเด็กเกลีรีละเก้าชิ้นต้องชาวเน่ไล่ใจจัดเด้อจังการะพงจีเย่มีบ้านมีอาเมกวยลุมีอาไม่มาแน่กวยบีพงจีวุชินในเด็กตากูอุเลพงจีเน่ดูจังมาตื่นตรงจะเอาเสาไปทาเด้อได้ขั้นเป็นทางจังมุจะเจอวุ้นวิ่งสีเด้ออุเลพงจีเปลี่ยนลุงโตตู้เบสสบีจังไทยในดาบบ่กษีเล่นเน่เด้อปศิปศักดิ์เล่นมีอาเด้อจังตาโยกุยงก็ไม่มีบุจังเอาทมันเดะพ่อเดรุมิตาสุกาเบซาซายายาลูกเบเดะพ่อเดรุว่าเสียรู้นิสยามชิดานเนสุมิโอนิซาโดเรจังมาโฮชิงกะเดียกยันเนเดะและเสียงอาสุโรเลเป็นเป็นบันบันตั้มวยาเรเทกะพงจีกูสุงกะเดะชัวเรมาพงจีนมายินชิเบเมเสียมาดูลูสันซีลูดันทากาลเวบีจังกูมาตัวลาบุเดียดอุกเกตุฮาจังข้องมูกาคูริโกตะเมาหยินจังบ่อกาปิจาปิรอเปียนลนดอมูเดนอกจังไดกูดอกาอุสนีลาปาเดตะแฟจังกาอุสินลีบ่อเชยยั่วกอมิ้วเนนยะกาบาตบอตุจังอัจจาเดตะมาสติยาอ่องบีชุ่ยเยกาแลตั้นเปี้ยนดามูจังกูยั่วลุตุยาลาจาเดเอริมาจาวินเดมาชุบวาณีเดชงรีโอชินเนเอริมาเมียนเป็นจีเอาเชตังปูกะกางไปบ่อโดเดชอทุบปองตะคูตุยาโดชวานักโดทอโตโกเป็นปีโดเมจาเดทอโตวาชาเดน้าปองติดตะคูเล่าดาบอสูเดสกายาโดชาตังปูกูเพบีปองกูเล่ไม่ตุเนตุดูมิชูไลเดน้าปองโดกาโดวิพิวสินเจเนปูปูปองทอโตเยจันเปจัดไดกนาเบบีไล่ปยาติไลเดมาจาบ่าวทอโต้เอ็งตาได้ยินเลยจ้าลูกชิดเอาจูเลยจางวินชินไปได้ลูกด้วยเลยแต่ยังมาไม่รู้บุพยาจานาจาที่ใครจานในพิกงโยทีรอพงจีด้วยเป็นบีกรรมวาพระจ่าเลยไปยัยด้วยยุบพระจ่าเลยในกินส่วนยินได้ใส่หนีบีน้าส่วนยินดอจางบ่อแกลงด้วยตึกไก่ด้วยหงทันเจ้าเป่าดอดาชัวรอปนกาใต้แต่สูบีเสียด้วยแน่ลูกเป็นเมย์พี่ยากามาเปล่าบุพยาตนาตั้มเย่ญาเปสวยเองปองนกาใต้เมียเบ้นอกตะบัดเล่านี่เด้อ
ชวานาตังกงลีบอมาซีดีเดพูตัดนาพิวพอดพวยชาวลาบีชวาลูจีด้วยกูขึ้นดาวเนเอริพวยาพี่ส่งปงชาบาร์เรสายเยี่ยข้าดูแลปาลาบีแต่จีตลงกูตังกงเอาหนามาทูบิดอนในจาเรอพวยกูอุซิอุซังลาตัวมีตมีจีเดียวอาลงว่าตัวมากูเมลูเบคอจาเรนาวตันเน่ลูกเว็บที่สีด้วยเน่พงจีจาวนาจาวลงกาสยาดอดรีกูกระโดจาเร่อุสนีลาจาวเลยชาวตัวอเมซูเร่ปกุวะที่จาวมาพิจารณาด้วยชินีเดลูกเจอเร่ปาพิจารณาเลยปาเล่ปอทงเซนไตทอตโตกูพี่ขอจาเร่ตัวมาทอตโตกูที่จาววินเทกาปงโดตส่งเตียด้วยลาลูมิโดทอตโตวามิโชไลบีปงโดตึกูใช้ไว้ในเล็บยาไตปาเดลูกเจอเร่เล็บยาติดตรงกับปัทุชาเลลุสมีดอตตุกะขยิ่งเอ็มเบะเบียวชิมบูดาวเป็นน่าชอบตุเดียวกาวินเบียวเร่เอเดนีกาน้าเนสุบังชันขมามุชันลองโกวินเต็งกาจังมาเอเนียกาทาราบีตตุกเบาใช้เดโกวินเต็งกาเต้าสามิชิเอเยนเอเดลูบาตตุกะมักขังบูเปลี่ยนใช้เดมันนายุน้าดอพงจียาเปย์เชนเนลับปัมมาโกวินเต็งเลจ่าบีดอนยิงตัวเร่ถ้าส่วนยิงจะมาอู่เอชินปองฮองชีเดนในยากูไล่ปีอาบาสุดะไม่ยังเป็นจีเอากูไล่ปีอาเร่ตูมาจ้องทางกูขึ้นตามบีกระโดดไปตะไปไปเด้นอกตะเป็นเล่าในเด้อเช็คข้าไปรู้ปองตะปองกูรู้อีเช่าใจทุลูกบีเด้อจันท่าปีเคเด้จ้องมาเลยแกลงจ่าด่าดุยตรงเนบจะด่าดุยเราไปเรียนในการสับปีชัดเจนตัวเร่น้องในด้วยเลยแกจะตันด้วยทุกยี่ตันด้วยมาจ่ายดอกบุเปลี่ยนเลยเอเจนต์ได้ใส่ตัวลีดอเร่น้าสินไปแค่จ่ายเรไม่สวยงามอารมณ์กูอัดทูเจสุดเต็มมาเรื่องกันแล้วต่อมาเนี่ยแต่ละสองสุดเรสเลนลีอาร์ทีมาเป้พิสงตัวแกบีบจะปาเร่สลัดถึงสปีเมสลันติลิริกุเล่มิสุมยาสลัดสังเหยาอาบิจาบาอุลุบยาเยเนเป้นุสไลปาเรชั่